喺香港有一種家嘅味道，叫做盤菜，而新界就好似呢一盤盤菜，底蘊豐實，萬象圓滿，百味交融共生。作為香港連接祖國嘅大通道，新界同內地一水相連，擁抱伶仃洋海，山海相依，脈色相通，江海渭橋相繫，根脈生生相連。新界承載住濃濃家嘅味道。講到賣相，新界係守護綠水青山嘅天然屏障。西貢海島鐘靈毓秀，元朗濕地生機盎然，離島山海天光交融，鬧市四季繁花常開，得天獨厚嘅生態稟賦，錘煉出獨屬於新界嘅清新氣質。隨手鋪展都係一格絕美嘅自然畫卷。講到口感，新界溫厚包容，有勁度有溫度，城鄉守望相助，新舊交融共生，街頭市井熱鬧不息，鄰里和睦，人心向暖，好似一鍋慢火細煮嘅盤菜，軟糯綿密，卻根基篤實，一口入懷都載滿踏實安心嘅歸屬感。講到風味，新界係被百年民族滋潤嘅土地，古老圍村嘅青磚黛瓦沉澱時光，百年古廟嘅裊裊煙火溫潤歲月，源遠流長嘅傳統文化點亮大街小巷，歲月層層堆疊，盛事年年綻放，熬出咗香港最醇厚、最動人嘅故土風味。如今嘅新界，歲月滋味越煮越濃。作為香港融入國家發展嘅前沿陣地，呢一片沃土始終以迎風而上嘅姿態緩身生長。北部都會區拔地而起，新田科技城蓄勢騰飛，時代嘅新食材不斷加入，讓屬於新界嘅味道，既有歲月餘韻嘅溫柔醇香，更有擁抱未來嘅蓬勃朝氣。香港回歸祖國29週年，香港不流不息，赤子初心不變。喺一國兩制嘅溫暖光照下，猶如熱氣騰騰嘅新界盤菜，萬物相融，豐盈鼎盛，與祖國並肩，共赴民族復興嘅宏偉遠景。